สดส้มตำ ส้มตำตีนไก่ หมากเล็ดดิบ ใหญ่ไปเลย สวัสดีพี่น้องจ้า สวัสดีสู่ผู้สู่คนจ้า พบกับสาวเดือนสวบแซ่บ พี่น้องจ้า วันนี้เสนอเมนูตำตีนไก่พี่น้องจ้า ตีนไก่แทะเองค่ะ เอากระดูกออกเองเลยเด้อค่ะเด้อ สีน้ำปลาแดกนัวๆ เข้ามาแล้วก็ฝากกดไลค์กดแชร์เป็นกำลังใจให้เด้อจ้า กดซับสไครบ์ในยูทูบนำจ้า กดกระดิ่งนำจ้า จั่งบ่พลาดคลิปใหม่ๆ เนาะค่ะเนาะ ยังมีค่ะ มีแคบหมูพร้อมค่ะพี่น้อง มีแคบหมู มีแรดิชจ้ะ มีแรดิชจ้ะ แรดิช โอ้ย แมงวันพี่น้องเอ้ย อีกดอกไม้ ดอกไม้อลังการงานสร้างบ่พี่ ดอกไม้เหน็บหูค่ะพี่น้อง มาค่ะพี่น้องจ้า มากินแซ่บกินนัวกับสาวเดือนค่ะ พี่เอาตีนใหญ่ๆ ก่อนเลยค่ะ ตีนใหญ่ๆ ตีนใหญ่ๆ เลยค่ะ มาเด้อ มาเด้อ มื้อนี้ใส่กล้องสองตัวเด้อค่ะเด้อ ไลฟ์สดกับอัดคลิปค่ะ เอามันสองอย่าง สองสีสันแต่แซ่บบ่ ชมวิวพร้อมพี่น้อง ฝนครึ้มๆ ฟ้าสิตก มาค่ะพี่น้อง เว้าหลายน้ำลายแตก สวด สวดคือเก่าค่ะพี่น้องจ้า แซ่บ นัวหลาย นัวปลาแดก ผักสะระแหน่ เก็บมาจากสวนผัก งาม งาม ถือฝนเนาะ งามคัก งามคัก งามแนวนะคะเนาะ แซ่บหลาย แคบหมู กินน้ำปลาแดกเลยค่ะ ม่วงว่าคักนะคะ โอ้ย สุดยอดแล้วค่ะ สีสัน อาจจะขาวเนี่ยแล้วค่ะเด้อ นั่งตากแดด หนาวค่ะ อากาศครึ้ม แต่อยากได้บรรยากาศเนาะค่ะเนาะ มาค่ะ คำใหญ่ๆ ตาสวดๆ นำข่อยพี่น้องเอ้ย ไปพี่น้อง มาเด้อค่ะเด้อ ตีนไก่ แคะเอง กินได้เบิดเลยค่ะ แคะเองแล้ว กระดูกออก ผักชีหอม จั่งใดพี่น้อง เน็ตดีบ่ สดส้มตำ คักพี่น้องเอ้ย ส้มตำตีนไก่ หมากเล็ดดิบ สุดยอด ตีนไก่ใหญ่ๆ ลมพี่น้องเอ้ย ลมแฮงๆ ตีนไก่ใหญ่ๆ ไปเลย แซ่บคัก สีสันจัดๆ เด็ดมาก แซ่บหลายพี่น้อง เป็นจัดจาน กับหมู เอาบรรยากาศนะพี่น้อง สีขาวก็ย่านเนาะพี่น้อง งามเห็นบ่เห็นเนาะค่ะ ดูบักนาว แบบ แซ่บแต่ว่า ตำรอบนี้แซ่บๆ ค่ะ ปลาแดกแซ่บค่ะพี่น้อง ปลาแดกมันอร่อยไหมจ๊ะ มาค่ะ คำใหญ่ เอาผักเลย คัก ลมแฮงเนี่ย แมงวัน ตีนใหญ่ๆ อวบๆ เลยอะ แบบ ผัก แคบหมูกรอบ กรอบจะทานจอย ต้องนั่งตากแดดจ้ะ แดดก็บ่มีดอกค่ะ หนาวค่ะ เริ่มหนาวแล้ว อยากได้บรรยากาศรอบๆ เนาะ นั่งแต่ในบ้านก็เบื่อเนาะ คำใหญ่ค่ะ ส้มตำแต่แคบหมูธรรมดาจ้ะ แซ่บจ้ะ สุดยอดเลยค่ะ มาเด้อค่ะพี่น้อง เอามันคักๆ เลยค่ะ ลูกสาวบ่อยู่ค่ะพี่น้อง ลูกสาวไปโรงเรียน นอนอยู่โรงเรียนพร้อมกัน หลับบ่บุ มื้อแรกพี่น้อง นอนโรงเรียนมื้อแรกเลย ฝรั่งแมงวันก็มีเด้อพี่น้อง หนาวก็ยังมีแมงวัน ทำยังไงจ้ะ น้ำสดๆ เลยล่ะ คักพี่น้องเอ้ย พู้นล่ะ กินเผ็ดแซ่บแสบดากคือเก่าข่อยเลยพี่น้องเอ้ย ฝนฟ้า ฝนฟ้าสิตก คำใหญ่ ก็ไปอัดคลิปค่ะ แบบ แคบหมู ได้ค่ะ